রিমান্ডো গোয়েন্দা অকলরে চমকাইল কথা জানাইছইন পাপিয়ায়। সিলেটর কানাইঘাট বর্ডারেদি ইন্ডিয়া থাকি অস্ত্র আনতা পাপিয়ার লগর মানুষ অকলে। একলগে হকল সরকারি ভার্সিটির ভর্তি পরীক্ষা লওয়ার সিদ্ধান্ত বদলি গেছে। নয়া পদ্ধতিতে লওয়া অইবো পরীক্ষা, লগে থাকবো 34টা ভার্সিটি। পুলিশে আটকাইলেও মিছিল বার করছইন মদন মোহন কলেজ ছাত্রদলর নেতাকর্মীন্তে। সিলেটর বিশ্বনাথর মিয়ার বাজারো রক্ত দেওয়ারা অকলরে দেওয়া অইছে সংবর্ধনা। উসমানীনগরর রংবরণ প্রাইমারি স্কুলর ছাত্রছাত্রীন্তরে বাটিয়া দেওয়া অইছে স্কুল ড্রেস আর বই খাতা কলম। খুব আনন্দ ফুর্তি করিয়া শেষ অইছে অলংকার union cricket federation T20 cricket league. দেশ বাঁচানির কামর লগে লগে যাচিয়া রক্ত দেওয়ার অনুষ্ঠান করছইন ইন্ডিয়া টিএসএর 12 নম্বর ব্যাটালিয়নে। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিরাট কুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। আর আমি সুহাগ জাদু। অতবিল হুনছিলা শিরোনাম, অখন হুনুক্কা পুরা খবর। রিমান্ডো গোয়েন্দা অকলরে চমকাইল কথা জানাইছইন নরসিংদী যুব মহিলা লীগর সেক্রেটারি বানখাওয়া শামিমা নূর পাপিয়া উরফে পিউয়ে। সিলেটর কানাইঘাট বর্ডারেদি ইন্ডিয়া থাকি অস্ত্র আনতা পাপিয়ার লগর মানুষ অকলে। সিলেটো এক কারবারির লগে পরিচিত অইয়া ই ব্যবসাত লাগছইন তাইন। ই কারবারির নাম পাইছইন গোয়েন্দা অকলে। রিমান্ডো নেওয়ায় একটার বাদে একটা চমকাইল কথা জানাইছইন পাপিয়া। পয়লাউ তাইন অস্ত্রর কারবার লইয়া বালা বালা তথ্য দিছইন। সিলেটর কানাইঘাট বর্ডারেদি ইন্ডিয়া থাকি অস্ত্র আনতা তানর লগর দুইজনে। তারার নাম অইলো রাকিব আর সুমন। বাদে ইতা অস্ত্র তারা ঢাকার ডিলার অকলর গেছে নিয়া দিতা। ইন্ডিয়া থাকি তারা পিস্তল, AK-22 আর কাটা রাইফেল আনিয়া ডিলার আর খুচরা কারবারি অকলর গেছে বেচতা। আর ই ব্যবসার পুরা খিয়াল রাখতা পাপিয়ায়। সিলেটর এক কারবারির লগে পরিচিত অওয়ার বাদে ই লাইনো আইছইন পাপিয়ায়। এর মাঝে ই কারবারির নাম জানাইছইন গোয়েন্দা অকলে। পাপিয়ায় বান খাওয়ার বাদে অউ কারবারিয়ে বাগা মারছইন। তান লগে সুমন আর রাকিবরে বান দেওয়ার লাগি তুকানি অর। একলগে সকল সরকারি ভার্সিটির ভর্তি পরীক্ষা লওয়ার সিদ্ধান্ত থাকি হরি গেছে বিশ্ববিদ্যালয় মঞ্জুরি কমিশন, ইউজিসি। নয়া সিদ্ধান্ত মতে গুচ্ছ পদ্ধতিতে লওয়া অইবো ই পরীক্ষা। গুচ্ছ পরীক্ষার লগে থাকবো 34টা ভার্সিটি। চাইর দফে নেওয়া অইবো গুচ্ছ পদ্ধতির পরীক্ষা। ভার্সিটিত ভর্তি অওয়ার সময় ছাত্রছাত্রীর কষ্ট কমানির লাগি একলগে পরীক্ষা লওয়ার কথা কইছলা ইউজিসিয়ে। গেছে কয়দিন আগে একলগে সকল সরকারি ভার্সিটির পরীক্ষা নেওয়ার জোর গলায় মাতলেও শেষ পর্যন্ত আর ঠিক থাকতা পারছইন না ইউজিসি। ঢাকা ভার্সিটি, রাজশাহী ভার্সিটি, বুয়েট সহকারে আরও কয়েকটা ভার্সিটিয়ে মত না দেওয়ায় একলগে পরীক্ষা লওয়া যার না। বুধবার 34টা ভার্সিটির ভিসি অকলর লগে বৈঠক করিয়া নয়া পদ্ধতির পরীক্ষা লওয়ার কথা জানাইছইন ইউজিসির চেয়ারম্যান কাজী শহীদুল্লায়। আর জাতীয় ভার্সিটির পরীক্ষা কিলান লওয়া অইবো, ই সিদ্ধান্ত পরে জানানি অইবো। চাইর দফার গুচ্ছ পরীক্ষাত থাকবো দেশর 34টা সরকারি ভার্সিটি। সামনর বছর ই ভার্সিটিগুনত কৃষি, বিজ্ঞান প্রযুক্তি, প্রকৌশল আর সাধারণ অউ চাইর গুচ্ছ করিয়া পরীক্ষা লওয়া অইবো। বিএনপি চেয়ারপারসন বেগম খালেদা জিয়ারে জেল থাকি ছাড়ানি, তারেক রহমানর উপরে থাকি মামলা তুলা আর নেতা অকলর গাড়িত হামলার প্রতিবাদে বিক্ষোভ মিছিল করছইন ছাত্রদলে। মদন মোহন কলেজ ছাত্রদলর নেতা কর্মীন্তে ক্যাম্পাস থাকি মিছিল বার করছইন। বুধবার বেল 11টার সময় পয়লা মিছিল আটকাই দিছিল পুলিশে। পুলিশরে নামানিয়া তারা ই মিছিল লইয়া কয়েক সড়ক পার অইয়া চুয়াট্টাত গিয়া সমাবেশ করছইন। কলেজ ছাত্রদলর আহ্বায়ক মুক্তার আহমদ মুক্তার সভাপতিত্বে আর সদস্য সচিব মকসুদুল করিমর পরিচালনায় ইনো বক্তৃতা দিছইন যুগ্ম আহ্বায়ক আফজাল হোসেন, শাহান আল মাহমুদ খান, লিমন আহমদ, ইব্রাহিম খলিল, কামরান উদ্দিন অপু, ফজলে রাব্বিয়ে। ই সময় আরও উপস্থিত আছলা কলেজ ছাত্রদলর যুগ্ম আহ্বায়ক মাসুদুর রহমান মাসুদ, নাজিব আহমদ, ফাহিম আহমদ শাকিল, কাজী ইমরান তালুকদার, ফরহাদ আহমদ রাজা সহ আরও বহুত। সিলেটর বিশ্বনাথর মিয়ার বাজারো রক্ত দেওরা অকলরে সংবর্ধনা দেওয়া অইছে। প্রাণের সন্ধানে নামর রক্তদান সংগঠনে ই সংবর্ধনা অনুষ্ঠানর আয়োজন করছিলা। অনুষ্ঠানে সংগঠনর উপদেষ্টা প্রবাসী লুৎফুর রহমান সহ 20 জন রক্ত দেওরার সম্মানে ই অনুষ্ঠানর আয়োজন করা অইছিল। ই সময় প্রধান অতিথি আছলা সিলেট 2 আসনর আগর এমপি শফিকুর রহমান চৌধুরী। মঙ্গলবার বিয়ালে করা ই অনুষ্ঠানো প্রধান অতিথির বক্তৃতাত শফিকুর রহমান চৌধুরী কইছইন, রক্ত দেওয়া খুব বালা কাম। মনর ডর হরাইয়া সবরে ই বালা কামর লাগি এক অওয়া লাগবো। মানষর বিপদো মানুষ না আগুয়াইলে কেউ আগুয়াইয়া আইতো নায়। রক্ত দিলে একজনর লগে আরেকজনর সম্পর্ক বালা অয়। অনুষ্ঠানো সংবর্ধনা পাওয়া অতিথির বক্তৃতা দিছইন প্রাণের সন্ধানে রক্তদান সংগঠনর উপদেষ্টা প্রবাসী লুৎফুর রহমানে। সংগঠনর সভাপতি জাহির আহমদর সভাপতিত্বে আর সেক্রেটারি নুরুল আলম ময়নার পরিচালনায় বিশেষ অতিথির বক্তৃতা দিছইন ইস্ট লন্ডন আওয়ামী লীগর সেক্রেটারি টুনু মিয়া, উপজেলা আওয়ামী লীগর সহসভাপতি মোহাম্মদ আসাদুজ্জামান, বিশ্বনাথ প্রেস ক্লাবর সেক্রেটারি প্রণঞ্জয় বৈদ্য অপু, আওয়ামী লীগ নেতা তজম্মুল আলী, কামরুজ্জামান শেবুল, সুলতান খান, লিতু খান। উসমানীনগর উপজেলার উমরপুর ইউনিয়নর সিকন্দরপুর রংবরণ প্রাইমারি স্কুলো স্কুলর ড্রেস আর বই খাতা কলম বাটিয়া দেওয়া অইছে। ইতা বাটার সময় স্কুলর মাঠো হকল গার্জিয়ান অকলরে লইয়া সমাবেশ করা অইছিল। বুধবার বেইল 11টার সময় লন্ডনী আহাদ মিয়ার সভাপতিত্বে আর যুবলীগ নেতা মুকিত মিয়ার পরিচালনায় ই সময় প্রধান অতিথি আছলা উসমানীনগর ইউএনও তাহমিনা আক্তার। বিশেষ অতিথি আছলা উমরপুর ইউনিয়নর চেয়ারম্যান গুলাম কিবরিয়া। অনুষ্ঠানর পয়লা স্কুলর প্রতিষ্ঠাতারে মনো করিয়া 1 মিনিট নিরাই থাকইন সব। বাদে নানান অনুষ্ঠান করিয়া স্কুলর ড্রেস আর বই খাতা কলম বাটা অইছে। ই সময় উপস্থিত আছলা নুরজামান, আখলু মেম্বার নূর হোসেন, কামরুল ইসলাম, কামরুজ্জামান, অরুণ চন্দ্র দেব, ফটিক মিয়া, রফিক মিয়া, আশিক মিয়া, জিয়াদ খা, তাজিদ খা। সিলেটর বিশ্বনাথো খুব আনন্দ ফুর্তি করিয়া শেষ অইছে অলংকারী ইউনিয়ন ক্রিকেট ফেডারেশনর আয়োজনে 8 নম্বর T20 cricket league 2020। Final খেলাত FCC cricket club ফরহাদপুররে 110 রানে আরাইয়া কাপ নিছে আইডিয়াল ক্রিকেট ক্লাবে। বুধবার মাদানে অলংকারীর পেশকারগাঁও ক্রিকেট মাঠো লিগর ফাইনাল খেলা আর পুরস্কার বাটা অনুষ্ঠান অইছে। অনুষ্ঠানো প্রধান অতিথি আছলা খাজানশী ইউনিয়নর চেয়ারম্যান ক্যান্ডিডেট আরশ আলী গনি, সংগঠনর সভাপতি অনিক রঞ্জন চন্দ্রর সভাপতিত্বে আর সহসভাপতি আলমগীর হোসেন শিপু ও প্রচার সম্পাদক মাহবুবুল হাসান মাহফুজর যৌথ পরিচালনায় পুরস্কার বাটা অনুষ্ঠানো পয়লা বক্তৃতা দিছইন সংগঠনর সেক্রেটারি জুয়েল আহমদে। অনুষ্ঠানো বিশেষ অতিথি আছলা অলংকারী ইউনিয়ন পরিষদর চেয়ারম্যান নাজিবুল ইসলাম রুহেল, সংগঠনর প্রধান উপদেষ্টা আজম আলী, লন্ডনী আশরাফ আলী আরশ, সাব্বির আহমদ, তারেক আহমদ তাসির, শিক্ষক মাসুদ আহমদ, প্রবাসী গিয়াসুদ্দিন, হাবিবুর রহমান সৌরভ ও ব্যবসায়ী মিজানুর রহমানে। এখন হুনুক্কা ইন্ডিয়ার খবর। দেশ বাঁচানির কামর লগে লগে যাচিয়া রক্ত দেওয়ার অনুষ্ঠান করছইন টিএসএর 12 নম্বর ব্যাটালিয়নে। তেলিয়ামুড়া চাকমাঘাটর টিএসআর 12 নম্বর ব্যাটালিয়নর হেডকোয়ার্টারো ই অনুষ্ঠানর আয়োজন অইছিল। রক্ত দেওয়া অনুষ্ঠান দেখাত গেছলা এসপি অরিন্দম নাথ, আর তান লগে আছলা খোয়াই জেলার এসপি কিরণ খের আর ব্যাটালিয়নর কমান্ড্যান্ট জয়ন্ত চক্রবর্তী। ইদিন ব্যাটালিয়নর 115 জনে যাচিয়া রক্ত দিছইন, এর মাঝে আম পাবলিক তিনজনেও রক্ত দিছইন। অতবিল দেখছইন বাংলা বিরাটকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।